హలో ఎవ్రీవన్, వెల్కమ్ టు Jokitchenandvlogs. ఈరోజు మీకు నేను ప్రెషర్ కుక్కర్లో ఈజీగా జున్ను ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. దీనికోసం ముందుగా ఒక మిక్సీ జార్ తీసుకుని అందులో శొంఠి మిరియాలకులు వేసుకుని ఫైన్ పౌడర్ చేసుకోవాలి. ఇవి జున్నుకి మంచి టేస్ట్ని ఇస్తాయి. ఇలా పౌడర్ చేసుకుని పక్కన ఉంచుకోవాలి. ఇప్పుడు మిక్సీ జార్లో స్వీట్కి సరిపడా షుగర్ వేసుకుని పౌడర్ చేసుకోవాలి. మీరు కావాలంటే బెల్లం కూడా యూస్ చేయొచ్చు. ఇలా షుగర్ పౌడర్ చేసుకుని ఉంచుకోవాలి. ఇప్పుడు ఒక గిన్నెలో 1/2 లీటర్ జున్ను పాలు వేసుకోవాలి. ఇందులో 1/2 లీటర్ మామూలు పాలు కూడా వేసుకోవాలి. ఈ పాలు కాయకూడదు, పచ్చి పాలు అలాగే వేసుకోవాలి. ఇందులో ఇందాక మనం చేసి పెట్టుకున్న శొంఠి మిరియాలు యాలకుల పౌడర్ వేసుకోవాలి. అలాగే మీ స్వీట్నెస్కి సరిపడా షుగర్ పౌడర్ వేసుకుని మిక్స్ చేసుకోవాలి. బెల్లం వేసుకునేవారు బెల్లం కూడా ఇలాగే మిక్సీలో పౌడర్ చేసుకుని వేసుకోవచ్చు. స్వీట్నెస్ చెక్ చేసుకుంటూ సరిపడా షుగర్ పౌడర్ వేసుకుని పౌడర్ మొత్తం కలిసేలాగా మిక్స్ చేసుకోవాలి. షుగర్ పౌడర్ అంతా కరిగిపోయే వరకు మిక్స్ చేసుకోవాలి. ఇప్పుడు దీన్ని ప్రెషర్ కుక్కర్లో పెట్టుకోవాలి. మీడియం ఫ్లేమ్లో ఉంచుకుని 5 విజిల్స్ వరకు కుక్ చేసుకోవాలి. 5 విజిల్స్ తర్వాత తీసినట్లయితే జున్ను ఇలా చక్కగా కుక్ అయిపోయింది. ఇలా నైఫ్ కానీ టూత్పిక్ కానీ పెట్టి చూస్తే ఏమి స్టిక్ అవ్వకుండా ఉంటే జున్ను పర్ఫెక్ట్గా కుక్ అయిపోయినట్టే. ఇప్పుడు దీన్ని బాగా చల్లారనివ్వండి. జున్ను బాగా చల్లారిపోయిన తర్వాత చూసారా, ఇలా తీసి చూస్తే కేక్ పీస్ వచ్చినట్లుగా వస్తుంది. అంతే అండి, జున్ను రెడీ అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మీరు మొదటిసారి నా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేస్తే నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వచ్చేస్తుంది.